안녕하세요. 차이나인 수다 백순입니다. 제가 코로나 때 여기 경기도 의왕시 백운호수를 한번 걸었던 기억이 나는데요. 지금 2024년 다시 한번 와봤어요. 무더위 속에서 저녁에 한번 걸어보려고 나왔는데 여기도 바람 한 점 없네요, 정말. 네, 너무너무 예뻐요. 와, 이렇게 뷰가 좋아요. 이 호수길을 따라서 이렇게 큰 이 호수길을 한 바퀴 이렇게 운동 삼아 돌면 1시간 좀 더 걸린다고 그러네요. 근데 바람만 있으면 참 좋을 것 같은데 저는 이제 한 40분째 걷고 있습니다. 카페 예쁜 데도 많고 뷰도 좋고 이제 단지 바람 한 점 없어가지고 그게 좀 문제인데. 와, 우리 장작구리 여기는 경기도 의왕시에 있는 오리 고기 전문점이에요. 여름에 이제 완전 보양식으로 오리고기가 최고죠. 여기 뭐 훈연 오리 있고 그냥 오리랑 대패 오리랑 야채 볶아서 먹는 거 나중에 밥 볶아 먹는 거 있는데요. 정말 웨이링 엄청 많고 너무 맛있어요. My favorite restaurant. 우리 아들 미국에서 와서 몸보신 해야 되는데 게임하느라 고생 많지? 이거 먹고 해. 바이바이. Cause you